안녕하세요. 쿠쿠TV의 서세연입니다. 오늘은 제가 집에 가는 길입니다. 너무 힘들어. 여기까지 올라와야 되는데 그때까지 찍기는 너무 영상이 길 것 같아서 그냥 잠깐 짧게 찍는 겁니다. 일단 제 집은 올라간 다음에 또 계단이 있어요. 이렇게 내려가는 길이 있거든요. 거기까지 올라오고 해서 합니다. 이 계단을 올라가면 여기 누가 낙서를 해놨더라고요. 무슨 모르겠지만 이렇게 또 계단을 올라가고 또 계단을 올라가야 합니다. 그 계단을 올라오면 일단 제 기준으로는 왼쪽에는 정 같은 게 있고요. 제 앞에는 잔디밭, 그 다음에 여기에는 아파트가 있습니다. 제 뒤에는 또 화단이 있고요. 이렇게 해서 이렇게 가면 저희 집 복도인데 저희 집은 1층입니다. 이렇게 해서 가면 제 집이 있는데 제 집은 바로 딱 여기입니다. 이렇게 해서 집 가는 길이었습니다. 감사합니다.